ยามฮ้อนก็ยังเปิดไฟบ่ยาย ยังเปิดไฟกกอยู่บ่ยามฮ้อนนี่ เปิดแต่ยามมื้อคืน ไล่แมงนำ บ่ได้เน้นอันให้ความอบอุ่นปานใดดอกว่าซั่นเด้ ยามฮ้อนเนาะ อยู่บ้านนี่ยายเน้นว่าไล่แมง ไล่ยุง ไล่แมลงต่างๆ เปิดยามมื้อคืน มันฮ้อน ยามคืน มันสิหยับไปนอนทางอื่นดอก มันบ่มานอนใต้ไฟดอก นั่นแหละครับ ที่ว่าเหลือดีกว่าขาด ให้เขาอุ่นไว้โลด คันเขาฮ้อนเขาสิหยับหนีจากหม่องนี้ดอกว่าซั่นนะยายว่า เน้นไล่ยุงไล่แมลงนะครับ ซ่อยได้หลายอยู่บ่ยาย ไฟอันนี้ บ่เห็นเนาะ 10 เปอร์เซ็นต์อยู่บ่ เออ บ่เห็น แมงเม่าก็บ่ตอมแหม บ่เห็นแมงเม่า บ่เห็นยุง บ่เห็นอันนั้นพอปานใด แมงวันก็ถือว่าเป็นอิหยังก่อนล่ะ ถือว่าเป็นเป้าหมายหลักของการเปิดไฟเลยครับ บ่ได้เน้นอุณหภูมิครับผม เน้นไล่แมงวันนะครับ ไล่แมงวัน ไล่แมงนี่แหละ เปิดยามมื้อแลงนะครับ นะ ยามเว็นก็บ่ได้เปิดดอก อันนี้เกียหมูยามมื้อเช้านะครับ มันบ่แกล้งหูแกล้งตาก็เลยยังบ่ปิดซื่อๆ เฮ็ดแล้วแล้วก็สิปิดนี่แหละ